이거 좀 나가봐. 잡았다. 엄마 데리고 올게. 근데 우리 어디 가는 거야? 어디 가고 싶어 하고? 아까 말했잖아 엄마가. 어디 간다? 엄마가 놀이터 했잖아. 놀이터 갈까? 놀이터 재밌어. 이제 안 칠 거야.
갔다. 이건 좋아서 여기 피아노야. 여기 이것도 많아. 이거 먹어 다. 이거 버터랑 빵, 잼. 이거는 몬스망. 먹어봐. 봐봐. 애기 피아노야. 끝까지 이렇게 깍깍깍깍 단면 쳐야지. 너무 움직이잖아. 자전거 아빠한테 빡쳐. 근데 사람들이 같은데? 그래. 하루. 하루. 하루야. 하루야. 눈 좀 떠봐. 하루야. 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 저기요. 하루야. 일부러 그러는 거야? 하루야. 하루야. 왜냐면 하루 너무 들려서 잤어. 하루 진짜 진짜 힘들어요. 와.
가보자.